हेलो गाइस माघ बिहुर सबके बुकुर तलर পৰা শুভেচ্ছা জানালো আৰু এনজয় কৰিবি কিবা কৰিবি মাল খাবি অলপে খাবি নহলে মাইকি লগত এৰা খাবি এনজয় কৰিবি ভাল কৰিবি কিবা কৰিবি অলপে কৰিবি নহলে গাৰ্লফ্ৰেণ্ড লগত এৰা খাবি তহতে বেছি মাল নাখাবি অলপ অলপ খাবি गजब बेइज्जती है। हेलो फ्रेंड्स वेलकम माय धमाका के ब्लॉग्स यूट्यूब से मैं आप लोगों को स्वागत करता हूँ। तो गाइस आज वीडियो तो हम पूरा धमाका एको धमाका घंटाओ নহয় मोर वीडियो कोनो लाइक नकरे कोनो सब्सक्राइब नकरे कोनो कमेंट नकरे खाली डाঙर डाঙर यूट्यूबर बिलके लाइक करिवो शेयर करिवो आमार घंटा तो कि आमार हुरु हुरु यूट्यूबर बिलके तोटे कि টিভিব পইচা লাগে নেকি शेयर करिवो किबा कमेंट करिवो लाइक करिवो पइसा লাগে নেকি तोरो डाঙर डाঙर यूट्यूबर बिलके तोहतो कि पइसा दिए नेকি हाँ बुर्बक बनाई आछे तोहतो बुर्बक এইবিলাক কিবা দেখাই এই লাইক করে তोटे साला आमार हुरु हुरु यूट्यूबर बिलको क्यों लाइक नकरे तोरे हाँ क्यों नकरे दिल से बुरा लगता है भाई আমি ইমান কষ্ট কৰি আমি ভিডিও বনাও তोटे लाइक টুকি টিভিবে ইমান কষ্ট লাগে নে তোত साला মান মুভি কি লাইক কৰি দে না লাইক কৰি দি ঘন্টা একো না যায় তোর একো না যায় ওগল এমবিও না যায় ওগল টিপিবই লাগে তোর साला ভিডিও চালে না টিপি দিবি ভাল বিয়া কমেন্ট কৰি দিবি তোতে ডাঙৰ ডাঙৰ ইউটিউবার বিলাকে আমার হুরু হুরু ইউটিউবার বিলাক কাম নাই অলপ অলপ মরম দিবি না মরম দিলেই ছবি আমি এদিন ডাঙৰ হম তো গাইস বেয়া নাপাবি দে এনজয় কৰিছো মাঘ বিহুৰ বুলি हाँ एन्जॉय কৰিছো বেয়া নাপাবি মই এনেকাই অলপ গালিও খাবি তহতে তহতে এনজয় কৰিছো हाँ বেয়া নাপাবি দে বাই বাই লাভ ইউ থ্যাংক ইউ সো মাচ।